요즘 엄마들 나만 빼고 다들 슈퍼우먼인 것 같아요. 애기 유치원 등원 준비에 출근 준비까지 하려니 너무 힘들어서 결국 두 손 두 발 다 들었어요. 어떻게 하면 좋을까 고민했는데 머리 말리는 시간 10분 15분만 활용해도 훨씬 여유로워지겠더라고요. 전 그래서 스탠딩 드라이기로 제 머리 말리면서 딸 머리 손질해줘요. 틀어놓고 화장을 해도 되고 애기를 드라이기 앞에 앉혀놓고 저는 저대로 따로 준비할 때도 있는데 이렇게 하니까 평소에 아슬아슬했던 지하철 시간에 완전 여유롭게 도착하더라고요. 전용 리모컨으로 멀리서도 조종 가능하니까 아침에 손 쓸 일이 확 줄었어요. 퇴근하고 와서 씻고 머리 말릴 체력도 없는 날엔 틀어놓고 잠시 쉴 수도 있는데 육아하면서 직장 다니는 엄마들 이거 어떠세요?